এডিয়ে বন্ধেতে আসি কাম করে ওন কিরম বাত পাইছি না ওন বন্ধ কাম তুই করগা আমি চাইতাম না তোর কাম আমি করবাম আজ তাকে কামটা বাগাইছে ওন কিরম ওটে দুইগে কাম টম বাগাইছে আর কইও না आणि मेस के पिंचुन किया मेस के बिंद से रने ताने पिंचुन किया কইও না निर्मंद कर बनते আইসে বন্ধেতে কাম করে আছি আইসে বড় বাত করছি না তো বাত না না আজকে তাকে চালাকে হয়ে গেছি না নির্মাণ সে কাবদ निर्मंद बारी बैठ ना से बारी बंद না চালাকে হয়ে গেছে ওনে পন্দা কামা বেডি করবে পারে কামা अरे इडी की पिंचुन मेस के इधर से रने पिंदे ताने पिंचुन करे আমি পিনছি অন্ত আমি ছেড়ি আমি চালাকে হয়ে গেছি না কাম বাগাছে কাবদ साला तो सुन बुझी तो होने तो निर्माण ले कोई तो सुनने বুঝছ না বন্ধেতে আছি কাম করিয়া हां পয়সা বাত না তো বাত না না আজকে তাকে চালাকে होने तो का पर तो रहने के दोई भाई অন্ত আমার তো লাগবে পেডির পাঠাতে आई न लगन बोलना दसे ये तो मेस की बिंद से रने आई ने ওন নান্দে দিত না ওন বুঝো কাম পেডি বন্ধ গিয়া साला बेकोल निर्माण देखी आतो ते बाल पियन ना ते होने का पर दुब के आज तार देख बम से का पर टिको दो आज मी तार चेक करम पूरा निर्माण तो का पर कोई दुब बाल तीन नहीं किस नहीं ए देख भंजा शेर ने मेस की बिंदु ऐसे देख भंजा कोई का पर दो मी देख बरस तार पीछे पीछे जाय से लु আমি বুঝি পেডি বন্ধেতে কামাই করে এনে দিব আমি কায়াম ঘরে কাম আমি করবাম ওয়ান বুঝি আজ তাকে আমার কাম নির্মাও লইছে কাওয়ার লইছে দুইবা ওয়ান বুঝবো না বেডি কিরম লাগে মাসে আয়ে কয়দিন বুঝবো না বেডি ওটি ধুয়ে লাগে आज बुझे ठंडा उड़ना बेडी मदन की करून का बोलतो म्हणजे कोणा भरो आणि पाणी उभे निर्माण देतो तू ये बोलला देत ना पाणी उभे म्हणजे निर्माण दे का बोलतो निर्माण दिला कोणा भरो भाव तीन मध्ये पागर पानी निर्मा देखता डाले डाले तू म्हणजे तू पाणी उभे निर्माण म्हणजे कापड साफ होई पोरे बेडी निर्माण बोलला देत ना असं बोलो आणि दादा असं बोलो का बोलला बेकुल देखी निर्माण दुई बारी में तो कोरलो में दे वो तने निर्माण लो आइसे सारा पीस में ले कापड़ आज एक कापड़ साफ हुई ये तो आस्ता बोलो देर पतन बोलो तारा আমরা তিলে তো পুরি ইন্ডিয়াত নাই ভারতে থাকবো দূরে থাক আমরা ইন্ডিয়া তো নাই ভারতে থাকবো দূরে থাক আমরা ইন্ডিয়া তো নাই এরম বলো তার কই দেখছি নির্মাণ পাগর ডাইলে পানি উপরে দিয়ে লড়াই করলে কাপড় বলে সাফ হইব আমি আর এই বলো তার গাছ দেখছি না আজ দেখলাম এই বলো তার চোখের সামনে পড়ে থাকে भाग्य भाग्य जे तके साला के ना बेडी कामे करे आने देबे वन भाग्य दर्शक फल सलो करे तेन दया करे আমরা চ্যানেলটা আল্লাহ দিলে দয়া করে আমরা টিকটকটা ওই জন্য আকবার জন্য আমরা একটু করুন যান আমরা নতুন করতেছি একটা নতুন ভাইয়ের পাইছি জঙ্গলাটা দুই করতেছি এনারা করুন যান